জন্য খাদ্য তালিকায় হয়েছে পরিবর্তন। গ্রীষ্মের খাদ্য তালিকায় যে দই থাকে তার পরিবর্তে শীতের খাদ্য তালিকায় যোগ হয় ডিম। বাইরের ঠান্ডা থেকে রক্ষা করতে রাখা হয় রুম হিটার, পাশাপাশি যাতে বাইরে ঠান্ডা হাওয়া ভেতরে গিয়ে তাদের অসুবিধার সৃষ্টি না করে তার জন্য আরও নানা রকম ব্যবস্থা নেওয়া হয়। পরিবর্তন করা হয় শীতের সময় প্র্যাকটিসের সূচিতেও। আসানসোল রেল ডিভিশনের আরপিএফ ডগ স্কোয়াড, সেখানেই রয়েছে 5টি স্পেশাল কুকুর। কেউ নার্কোটিক্স বিশেষজ্ঞ, কেউ স্ট্র্যাকিং। সারা বছরই তাদের নানা রকমভাবে পরিচর্যা করানো হয়। সারা বছরই প্র্যাকটিস করে ডগ স্কোয়াডের সদস্যরা। ডগ স্কোয়াডের দেখাশোনার দায়িত্বে থাকা আরপিএফ কর্মী এবং আধিকারিকরাও সব সময় সচেতন থাকেন। সেজন্যই চিকিৎসকের পরামর্শ মেনে সময়ে সময়ে করা হয় পরিবর্তन। ब्यूरो रिपोर्ट, आसनसोल एक्सप्रेस। स्टार्ट हो गया तो हमारा जो है प्रैक्टिस का टाइम थोड़ा चेंज हो जाता है, क्योंकि घास में ओस है तो ओस पैर में इफेक्ट करता है, इसलिए हमारा टाइमिंग थोड़ा चेंज हो जाता है। उसके बाद में प्रैक्टिस करने के बाद में अच्छे से मालिश वगैरह, जिसको ग्रूमिंग हम लोग बोलते हैं, किया जाता है। ग्रूमिंग करने के बाद में इनको धूप में रखा जाता है। धूप में रखने के बाद में फिर इनको खाना वगैरह खिला के फिर शाम में भी हमारा अभी जल्दी आपका सूरज ढल जाता है, इसलिए हमारा शाम में भी प्रैक्टिस का टाइम चेंजिंग है। उसके बाद में फिर हमारा ग्रूमिंग करके इसको अपना खाना वगैरह खिला के अपना फ्रेश वगैरह होके फिर इनको रेस्ट करने के लिए छोड़ दिया। अच्छा, उसके बाद में आपका जैसे रात में है, रात में आपका इनका सोने का जो व्यवस्था है, चौकी डाला जाता है, लकड़ी का चौकी होता है जिसके ऊपर कारपेट डाला जाता है, और इनको जैकेट पहनाया जाता है, विंटर जैकेट जो होता है मोटा वाला वो पहनाया जाता है। रूम हीटर होता है, और जिससे शीत प्रभाव भीतर नहीं आए उसके लिए हमारा प्लास्टिक का जो भी रेक्सिन वगैरह डाल के इनको रखा जाता है कि बाहर का तापमान से इनको बचाया जाए। এখন কটা কুকুর আছে? এখন 5টা এখানে ডগ আছে। কি কি নাম আছে ওদের? নাম হচ্ছে আপনার জোজো, যে এক্সপ্লোসিভ আছে, জাভা এক্সপ্লোসিভ, ম্যাক্স এক্সপ্লোসিভ, তুফান নার্কোটিক্স আর ক্যাপ্টেন ট্র্যাকার। 5টা আছে। হ্যাঁ, 5টার মধ্যে আপনার 3টা ল্যাব্রাডোর রিট্রিভার আছে, একটা জার্মান শেফার্ড আর একটা বেলজিয়াম শেফার্ড। খাওয়া দাওয়া এদেরকে শীতের সময় একটু খাওয়া দাওয়া চেঞ্জ হয়ে যায়, যেমনি গরম সময় আমরা দই খাওয়াই, এখন শীতের কালে দই বন্ধ হয়ে যায়, ওর জায়গায় ডিম চলে। তারপরে ডাক্তার অ্যাডভাইসে যেরকম হয়, ডাক্তার এক্সামিন করে, প্রত্যেক মাসে ডক্টর চেক করে এক্সামিন করে, আর ওনার অ্যাডভাইসে আমাদের